যার বাসা রাখে, যার বাসা রাখে। সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা আক্কেল আলী ওরফে শিপুল রাহাত ভাই গতকালকে উনার আক্কেল আলী গ্রুপর টিম মেম্বার সুমনার বাড়িতে একটা বার্থডে পার্টির অনুষ্ঠানে ইনভাইটেড হয়ে আসেন। এই বার্থডে পার্টিটির আয়োজন করেছেন আক্কেল আলীর গ্রুপের টিম মেম্বার সুমনা। আক্কেল আলী উনার বাড়িতে আসেন এবং সেখান থেকে তিনি লাইভ করে সেই পার্টিটি দর্শকদের সামনেও তুলে ধরেন। তো চলুন, আমরা সেই পার্টির কিছু ক্লিপস দেখে আসি। তো সুমনায় কালকে আমারে ফোন করি কইরা রাত্রে বলে, "ভাইয়া, আম্মার লগে একটু মাতউক্কা।" আমি কই, "আমার মনে হয় কোন কেসো আমারে ফাঁসাই লিছে, আম্মার লগে মাততাম কেনে?" তখন যখন খালাম্মায় আমার লগে মাতলা, তখন কইলা যে তার নাতির জন্মদিন, আজকে আইতাম। তো আপনারা এই লাইভটি দেখে আসলে বুঝতে পেরেছেন আক্কেল আলী আসলে কেমন মস্তিষ্কর মানুষ। ভিডিওটি ভালো লাগলে একটা লাইক করে দেবেন আর চ্যানেলে নতুন হলে সাবস্ক্রাইব করে দেবেন। ধন্যবাদ সবাইকে ভিডিওটা দেখার জন্য।